ผมสิได้ติดตามเรื่องราวหม่องนี้เป็นให้เอฟซีพิจารณาเบิ่งว่ามันสิเป็นจั่งใด คือที่ตั้งใจมานี่ หม่องนี้เป็นสระเก่าโบราณ แล้วเพิ่นมาขุดเป็นสระอีสานเขียว เป็นอ่างเก็บน้ำ แต่สมัยแต่ก่อนเห็นเป็นหิน ก้อนหิน หินเดินได้ แต่กี้มันเป็นหนองที่แบบว่าบ่เลิก น้ำบ่เลิก ประมาณเคียงเคิ่งแข้ง มันเป็นหนองธรรมดา หนองชาวบ้าน หนองอันนี้ แต่ว่าน้ำบ่เคยขาด เมษาก็บ่ขาด แล้งปานใดก็บ่ขาดน้ำ ถึงว่าบ้านเขาบ่มีน้ำ บ้านนี้ต้องมีน้ำกินในสระแอ่งนี้ แต่ว่ามันบ่มีตาน้ำดอก สมัยแต่ก่อนมันบ่มีน้ำออก น้ำผุด น้ำอันนี้นะ แต่ว่ามันหากเป็นมีสิ่งศักดิ์สิทธิ์อยู่นี่ คือก้อนหิน หินก้อนนี้อยู่ในที่บริเวณนี้ ผมมาอยู่บ้านนี้ใหม่ๆ ผมก็เห็นอยู่ ก็สิกว้างประมาณ 2 เมตรนี่แหละครับ ก้อนหนึ่ง ความกว้างความยาวก็สิอยู่ประมาณ บวกลบคูณหารแล้วก็สิอยู่ 2 เมตร กว้าง 2 ยาว 2 นี่แหละ หรือว่ากว้างเมตรกว่าๆ ยาว 2 เมตรนี่แหละ ใหญ่อีหลีครับ ขึ้นไปนั่งเรียงกันได้สี่ห้าคนอยู่ แล้วมื้อวันพระหนึ่งสิขึ้นอยู่แก่หนึ่ง วันพระหนึ่งสิขึ้นอยู่แก่หนึ่ง กับอ่างแห่งนี้ครับ อันนี้เป็นความจริง ถ้าเอฟซีคนไหนบ่เชื่อ ให้สืบประวัติบ้าน หนองบ้านนี้ได้ คือหนองบ้านนี้ จนเป็นกะว่าหินเดินได้ มาถามเด็กน้อยกะฮู้ว่ามันมีหินเดินได้อีหลี ตั้งแต่พอสมัยหลังจากนั้นมา มาขุดนี่ก็บัดนี้ก็เลยบ่เห็น เพราะตั้งแต่มาขุดเนี่ย กลายเป็นบ่เห็นไปเลย หินก้อนนั้นขุดก็บ่ถืก บัดนี้จนได้ตั้งศาลขึ้นนี่ มื้อนี้ก็เลยว่า ก็บ่ว่าสบประมาท แล้วก็บ่ว่าอันนั้นว่าอันนี้ บ่ได้ว่าดูถูกเพิ่น แล้วว่าไปอยู่จั่งใดกินจั่งใด ก็เลยให้แม่เพ็ญมานั่งส่องหาเบิ่ง ว่าสิเห็นบ่ แล้วเพิ่นสิให้เป็นแนวทางบ่ ถ้าขอเป็นตัวเลขตัวเบอร์เสี่ยงโชคเสี่ยงดวง นี่ ศาลเพิ่นอยู่นี่ ตั้งศาลไว้ให้เพิ่น นี่แหละเอฟซี หม่องสถานที่เพิ่นอยู่ สิ่งศักดิ์สิทธิ์เพิ่นอยู่ตรงนี้แหละ พวกชาวบ้านก็ได้กราบมาไหว้อยู่นี่ตลอด ตั้งแต่ว่าหินก้อนนั้นปรากฏว่ามันบ่เห็นขึ้นมาโดนแล้ว ก็เลยมีความคิดว่าลองมานั่งหาเบิ่งว่ามันสิเป็นจั่งใด มันสิเห็นบ่ หรือว่าเพิ่นไปจั่งใดแล้ว มาจั่งใดแล้ว จั่งซี้นะ สิ่งที่ปรากฏให้เห็นตั้งแต่สมัยตะเก่าตะก่อนเนี่ยยังบ่ แล้วเป็นจั่งใด ช่วง 3 ปีที่ผ่านมาผมมานั่ง ผมนั่งเอง เข้าสมาธินั่งหาเองนั่นอยู่นี่ เพิ่นสิเป็นวัง เป็นแบบคล้ายๆ วังพญานาค แต่ก็ได้จนได้เข้าสิงคนที่มานั่งนำนั่นแหละครับ ก็เลยบ่ได้เลข ก็สิบ่ได้เลขอะ มันว่ายามคืนก็ย้านเขาตกหนองน้ำนี่ ผมก็เลยเอาคนก่อน เพิ่นเข้าสิง เพราะแต่นั่ง เพิ่นเข้าสิงคน โอ้ย ลมแฮง มื้อนี้จั่งใดลมแฮงแท้ ลมอย่างหนักเลย อ่ะ บังๆ ลมไว้จักหน่อย เดี๋ยวสิพาอันนี้ล่ม เดี๋ยวสิทำพิธีบ่ได้ ผมสิทำพิธีกับแม่เพ็ญเบิ่ง ลองให้เอฟซีเขาได้เบิ่งว่า เกิดค่าเพิ่นให้เป็นแนวทางเอฟซี เฮามาหาเนี่ยก็บ่แม่นว่า อันนี้เฮาก็ต้องตั้งใจหา จากที่หม่องเพิ่นศักดิ์สิทธิ์จั่งซี้ล่ะ ไอ้เรื่องให้หรือบ่ให้นี่ มันก็ขึ้นอยู่กับที่ดวงของเฮา วาสนาของเฮาได้สร้างน้ำทำบุญร่วมกันกับเพิ่นบ่ เพิ่นคงสิให้แบบไหน อิหยังแบบไหนจั่งซี้ เดี๋ยวแม่เพ็ญเพิ่นแต่งขันดอกไม้ดอกไหลขึ้นก่อน บ่ต้องใส่ผ้าดอกยาย แต่งขันห้าธรรมดานะ ขันห้าขันแปดธรรมดาเลย แต่งขันห้าขันแปด บอกให้ยายแต่งขันห้าขันแปดธรรมดา อันนี้เลย เจ้าคือไปนั่งอยู่นะ วางพุ่น คือบ่นั่งทางหน้าเพิ่นเลย นี่สินั่ง มันติดป่าโพดนะ แต่ว่านี่ก็นั่ง มันได้นั่งนั่นก็นั่งไป ข่อยว่าย่านมันนั่งบ่ถนัดนะ พี่ออกมาปูวางนี่ เนี่ย กลางเดิ่นวางนี่ เอาเดิ่นๆ นี่ก็ได้ตัวนี้ บ่ต้องไปนั่งใต้บ้านเพิ่นคักปานนั้นดอก มาอยู่เดิ่นๆ นี่ก็ได้ บ่เป็นหยัง เขตหน้าบ้านเพิ่น บริเวณเพิ่นนี่ อยู่ไสเพิ่นก็ขึ้นมาบอกคือเก่าล่ะ ถ้าเพิ่นอยู่อะ หรือว่าเพิ่นไปทางไหนแล้ว บอกปู่ตา บอกเพิ่น ลูกหลานบ่ได้มาข่มมาอันนี้ ลูกหลานบ่ได้มาบังคับ ลูกหลานมาขอเบิ่ง มาเบิ่ง อยากฮู้อยากเห็น เอาน้ำไปบอกเพิ่นสิ ใส่ล่ะ นี่ขวดน้ ำ ใส่ขวดน้ำ มา ฮะ อันนั้นแล้ว หม่องนั้นแล้ว ก็บ่ขึ้นแล้ว ข่อยก็สิบ่ขึ้นที่นี่ ข่อยก็สิตั้งพี้แล้ว เออ จุดธูปตั้งใส่ล่ะนี่ นี่คำหมากคำพลู เอาคำหมากคำพลูขึ้นไปแล้วก็ไป เอา เดี๋ยว ขวดเปล่า ขึ้นมา ไปจุดธูปบอกเพิ่นนั่นนะ เดี๋ยว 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 เดี๋ยวยามอันนี้เขามานี่ก็วางนี่ เดี๋ยวข่อยสิได้ขึ้นไปบอกไปกล่าวเพิ่น ขึ้นบันไดผิดตัวเนาะ ใช่ เอาคำหมากคำพลู เออ บ่เอาอีกสิ ใช่ บ่ อันนี้บ่ใช่ นี่คำหมากคำพลูที่นี่ มา แกะมา น้ ำ น้ำอยู่พุ้นแล้ว เออ ขอเอาคำหมากคำพลูมาเลี้ยงมากินอันนี้เพิ่น กับน้ำ โอ้ เขาก็ตั้งไว้ในโพดเนาะ เขาตั้งไว้นอกๆ นี่ก็ได้หรอวะเนาะ ตั้งไว้นี่เพิ่นก็ฉันได้เฮือนน่ะ นิมนต์ นิมนต์ เออ นิมนต์ นิมนต์ฉันน้ำฉันอันนี้หมากฉันพลูนำลูกนำหลานเด้อ บาดนี้ เดี๋ยวเอาคำหมากคำพลูออกก่อน ออกจากถุง นี่หมากพลู นี่เด้อ หมากพลู ยาสูบ เดี๋ยวพันยาสูบให้ก่อน เดี๋ยวลูกหลานสิพันหมากพันพลูให้ พันยาให้ ขอเวลาหน่อยเด้อ เอฟซี เอ้ย แต่งของรูปอันนี้ เอามานี่ ปู่ย่าเอ้ย ลูกหลานมาขอ มาขอนำปู่นำย่าได้นี่ มีคำหมากคำพลูมาถวาย ลูกหลานเฮ็ดให้ ถืกผิดถืกประการใดก็ ลูกหลานขออนุญาตบาดคำเด้อ ที่ลูกหลานอยากฮู้อยากเห็น ตั้งแต่สมัยตะกี้ก็ว่า บ้านเฮานี่ล่ะศักดิ์สิทธิ์ มีหินเดินย่างได้ ก้อนหินก้อนนี้ย้ายไปอยู่ไส หรือว่าปาฏิหาริย์ไปแนวไหน นึกขึ้นใน เออ บ้านนะ คือยังบ่ขึ้นให้เห็นสมัยคู่มื้อนี้ เราไปอยู่จังไหนแล้ว ไปทางไหนแล้ว มันสมคำล่ำลือจังเขาว่าบ่ อันนี้ สิ่งศักดิ์สิทธิ์อยู่ในนี้ล่ะ อ่ะ นี่ คือลูกหลานฮู้ว่าสิ่งศักดิ์สิทธิ์มีจริง ลูกหลานก็บ่ได้ลบหลู่ ลูกหลานจึงได้มาอ้อนวอนปู่ย่า เจ้าที่เจ้าทางอยู่นี่ ผู้เพิ่นปกปักรักษาอยู่นี่ เทิงได้มาขอโชคขอลาภนำ ได้ประทานพรให้ลูกให้หลานแหน่ ลูกหลานสิเข้าพรรษาแล้ว งวดวันที่ 1 สิงหาสิฮอดนี่ ลูกหลานก็พยายาม วันที่ 1 จะได้วันที่ 28 วันที่ 1 สาธุเด้อ บาดนี้เจ้าที่เจ้าทาง ผู้เพิ่นปกปักรักษาอยู่นี่ ปู่ตาบ้านเฮาก็ดี ลูกหลานขอขมาคารวะด้วย ตาหลวงอุดม นี่ ลูกหลานมาขอขมาคารวะเด้อ มาเลี้ยงมาเกีย มีน้ำบ่ มาให้อยู่ให้กิน มาถวายน้ำหมากยาภูพันนี่ ลูกหลานเอามาฝากมาต้อนมาเงิน ข ขอให้ปู่ตาจง ขอลาภนำ เมตตาปราณีประทานโชคประทาน อันนี้ให้ลูกให้หลาน อยู่ในนี้ ขอนิมนต์ นิมนต์ ลูกหลาน ประทานให้แก่ลูกหลาน งวดวันที่ 1 งวดวันที่ 1 สิงหา สิงหานี่สิฮอดนี่ สาธุ สาธุ อ๋อ เป็นจังได๋คือยัง อันนี้ เหน็บบ่อยู่ที่นี่ จังซี่นะแม่ เอาบาดนะ เจ้าคือว่าใส่กระป๋อง บ่ใส่ ขวดเอ็มร้อยหลาย ถือว่าอยู่แล้ว บ่เป็นหยังดอก มันสิไหม้กระดานเพิ่น โอ้ย สิไปไหม้จังได๋ มันก็บ่ได้ไหม้ลงมาดอก เอาบาดนี้ สาธุ บาดนี้ ปู่ย่าตายาย ผู้เพิ่นสถิตอยู่นี่ ผู้เพิ่นมีหูแก้วตาทิพย์ ให้ปรากฏออกมาเปรียงๆ เบิ่งดู ซอยลูกซอยหลานเบิ่งดู ลูกหลานสิหาแนวมาฝากมาต้อนอีก เอาบาดนี้ เดี๋ยวสิได้พาแม่เพ็ญทำพิธีเบิ่ง สิขอสวดทำพิธี เอฟซีเอ้ย เบิ่งเอาพิจารณาเอาเด้อบาดนี้ เอา สิ่งไหนมันดี สิ่งไหนมันงามบาดนี้ ถูกต้อง สาธุ ปะริตวานะ เมตตัง สะมิทธา ภะทันตา อะวิกขิตตา จิตตา ปะริตตัง ภะณันตุ สักเข กาเม จะ รูเป สิริ สิขะระตะเฏ จันทะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม จะ สุวรรณะคาหะเน จะ วัตถุมหิ เขตเต ภุมมา จะยันตุ เทวา ชะละถะละวิสะเม ยักขา คัมภันตะนาคา ติฏฐันตา สันติเก ยัง มุนิวะระสะนัง สาธะโว เม สุณันตุ ธัมมัสสะวะนะกาโล อะยะมัฏฐันตา ธัมมัสสะวะนะกาโล อะยะมัฏฐันตา ธัมมัสสะวะนะกาโล อะยะมัฏฐันตา สาธุ สาธุ สาธุเด้อ ที่เจ้าทางผู้เพิ่นปกปักรักษาอยู่นี่ ผู้เพิ่นมีหูแก้วตาทิพย์ ลูกหลานมาขอโชคขอลาภนำในงวดวันที่ 1 สิงหานี้ หรือว่าลูกหลานก็อยากฮู้อยากเห็นว่าสิ่งศักดิ์สิทธิ์อยู่นี่ ที่เพิ่นเป็นก้อนหินใหญ่ที่ว่าหินย่างได้น่ะ ตอนนี้ยังอยู่บ่ หรือว่าอยู่มุมไหนของสระ หรือว่าอยู่ในกลางสระ ก็ขอให้สถิตสถานบอกลูกบอกหลานแหน่ หรือว่ามันมีจริงบ่ หรือเขาย้ายไปแล้ว ลูกหลานก็สิได้กราบได้ไหว้ได้เอิ้นหา สาธุเด้อ บาดนี้โปรดภัยลูกหลานด้วยเถิด สาธุ สาธุ เอา เอาเลย บาดนี้ให้แม่เพ็ญนั่ง นั่งตั้งสมาธิให้แน่นให้เที่ยง ปรากฏหาให้เห็นเด้อ เล็งกระแสจิตลงให้เห็น นี่แหละครับ ที่มาของหินเนี่ย หินเดินได้ก็อ่างนี่แหละ สระนี่แหละ หมู่บ้านนี่ ตำบลนี่ อำเภอนี่ คืออยู่ตำบลบ้านยาง อำเภอพุทไธสงนี่แหละ เรามีสระอีสานเขียวแห่งนี้ล่ะ ที่หม่องเพิ่นเป็นหินย่างได้ ก็อยู่บ่ใกล้บ่ไกล แต่ว่าหั้นบ่เคยมาก้าวก่ายเพิ่นจักเทื่อ โดนแล้ว ตั้งแต่สมัยโควิดพุ้น ผมมานั่งอยู่โพนจอมปลวกนี่ มันเป็นในจิตในวิญญาณน่ะ มันเป็นแบบคล้ายๆ วังพญานาคไปเลยนะครับ คล้ายๆ วังพญานาคอยู่ทางใต้ แต่ว่าทุกมื้อนี่ก็ถ้าวันพระใหญ่ก็เห็น สิ่งที่ปรากฏให้เห็นก็เห็นตั้งแต่ไฟแสงสีขึ้นซื่อๆ นี่ล่ะขึ้นหม่องก็ขึ้น ในสระน้ำหม่องมุมปู่ตาอยู่นี่แหละครับ เดี๋ยวผมจะให้เบิ่งนี่ล่ะขึ้นมุมสระน้ำมุมนี่แหละ นี่ล่ะขึ้นหม่องข้างเพิ่นเนี่ย ขึ้นบ้างเนี่ย ในบ้านเดี๋ยวออกมาก็เห็นแต่ไฟแสงสีขึ้นว่างนี่แหละตลอด แต่เฮาก็บ่ฮู้ว่ามีอีหยัง ผมก็เป็นธรรมก็จริง แต่ว่าผมก็บ่ได้มานั่งเบิ่งตั้งแต่สมัยตะกี้แล้ว บัดนี้มาก็เลยว่าให้แม่เพ็ญเขานั่งเบิ่ง มื้อนี้ว่ามันยังบ่ หรือว่าอีหยังที่จะได้ให้เขาได้ซาได้ลือกัน นี่แหละครับ จุดที่เป็นตำนานเลยล่ะครับผม เอฟซี ถ้าผู้ใดได้เบิ่งนี่ ถ้า เขียนว่าหินเดินได้ ตำนานนก ตำนานหินเดินได้ ตำนาน ตำนานหิน ตำนานหินเดินได้ เดินหิน ตำนานหิน หอ อิ นอ หินเดิน หินเดินได้ หินเดินได้ ตำนานหินเดิน ตรงนี้แหละครับ ผมก็เขียน จักสิถืกบ่ถืก ตำนานหินเดิน คือหินนี่ย้ายไปอยู่ ก็สิว่าหินเดินได้นี่ ยามหนึ่งก็ไปอยู่จุดหนึ่ง ยามหนึ่งก็ไปอยู่จุดหนึ่ง เขาก็เลยเอิ้นว่าหินเดินได้ หินย่างได้ มีอ่างนี่ สระนี่แหละครับ แต่ก็ประมาณ 30 ปีให้หลัง ก็บ่ ถือว่าบ่นานครับ ที่ผมมาอยู่บ้านนี่ก็ 30 กว่าปีนี่แหละ 30 กว่าปีที่ผมมาอยู่นี่ ผมมาอยู่ใหม่ๆ ก็ยังได้ย่างได้เบิ่งได้ลุยดู ตะกี้มันเป็นสระบัว หลังจากนั้นมาก็ สมัยสาอีสานเขียว น้ำแห้งแล้งเกิดขึ้น เขาก็มาขุดสระ เป็นอ่างเก็บน้ำ ให้ชาวบ้านมีน้ำประปาใช้ ยุคพัฒนาเจริญเข้ามา โอ้ย ลม ก็เบิ่งว่ามันสิเป็นจั่งใด มันสิยังอยู่คือเก่าบ่ ที่ อันที่จริงแล้วเนี่ย จุดๆ เนี่ยนะ ที่ออกมานั่งอยู่เนี่ย ชาวบ้านยังบ่กล้ามากับผมเด้ เพราะว่าเขาเห็นฤทธิ์เดชเทื่อนึงแล้ว ว่าพอผมนั่งเข้าสมาธินี่ นี่มุมนี่แหละ หน้าโพนนี่ จอมปลวกนี่ เราเข้าสิงเขา ก็เลยบ่ได้เลขงวดนั้นครับผม มัวตั้งแต่เอากันออก ผมก็สวด เฮ็ดน้ำมนต์ไล่ออก เป่าออกก่อน เนี่ย มีปลวก จอมปลวกจอมเดียวนี่แหละครับ อ้อมสระมานี่ ตอนนี้ ครับ อยู่กับปู่ตานี่ เลยสร้างปู่ตา เฮียนปู่ตาไว้เพิ่นนี่ ก็เลยบ่ได้เลขงวดนั้น บัดนี้ชวนชาวบ้านเขามาอีก งวดนี้เขาบ่กล้ามา เขาย้านเจอแบบเก่า ผมก็เลยจำเป็นต้องมาสองคนกับยายเพ็ญ ให้ยายนั่งเบิ่ง ผมนี่เป็นคนถือคติว่าเฮามาดีเพิ่นบ่เฮ็ดหยังเฮาดอก เฮา ฮามาขอ มาเลี้ยง มาเกียเพิ่น มา เฮาเป็นลูกเป็นหลานเพิ่น เฮาบ่ได้มาสบประมาท คนเขาย้านก็ธรรมดา เดี๋ยวถ้าเบิ่งครับ เอฟซี ว่าเพิ่นสิให้ตัวไหนแน่ บ่แม่นสร้างคอนเทนต์ครับ อันนี้ความจริงเกิดขึ้น ที่ผมไปนั่งเอาอยู่ไสน่ะ มีแต่หม่องอัตคัดทั้งนั้น ตั้งแต่ว่าเรื่องแม่นหรือบ่แม่นเนี่ย เกิดอยู่กับเพิ่นให้มา เพิ่นให้ตัวไหนเฮาก็ต้องว่าจั่งซั้น ให้เอฟซีพิจารณาเอา นี่แหละครับ เป็นที่มาของเกาะแก้ว เกาะแก้ว ตำนานหินเดินได้ มาทักมาทายเหรอ ปู่ตา ปู่เอ้ย เป็นจั่งใดน้อเนาะ บอกลูกบอกหลานแหน่ เห็นหยังแหน่บ่ อยู่ไส หินย่างได้เฮา หรือว่าตัวโชคตัวลาภ บอกลูกหลานแหน่ ลูกหลานมาขอโชคขอลาภนำนี่ บอกนะ ปู่ได้แล้วติ เห็นตัวไหนน้อเนาะ โชคหมานแนวตัวไหนน้อ ปล่อยโชคปล่อยหมานเบิ่งดู งวดนี้สามตัวตรงๆ เบิ่งดู ประทานโชคประทานอันนี้ให้ลูกให้หลานเบิ่งดู ลูกอยู่ในบ้านหวานในสวนเฮาล่ะ ลูกบ้านเฮานี่แหละ ได้มาขออยู่นี่ ลูกหลานอยู่ในบ้านเฮานี่แหละ มาทำพิธีขอ ได้ตัวไหนก็บอกแหน่ มาขอโชคขอลาภนำ แล้วก็อยากฮู้อยากเห็นว่าหินน่ะย่างได้น่ะ ที่ปาฏิหาริย์ให้เห็นคู่เทื่อคู่เทื่อแต่สมัยตะกี้น่ะ ไปอยู่ไส ลูกหลานอยากฮู้ พอได้กราบได้ไหว้ ได้ไหว้วอนหา ลูกหลานบ่ได้เอาไปหยังดอก ก็สิได้ไหว้วอนหานี่ล่ะ ก็สิได้บูชาหา ก็สิบ่ได้ก้าวก่าย ไปทางไหนมาทางไหนก็สิได้ยกมือไหว้ มือขอพรนำตั๊ว สงสารลูกบ้านแหน่ ลูกบ้านแตกสวดๆ อยู่นี่ ปีนี้แห้งแห้งแห้งแล้ง โปรดสงสารลูกสงสารหลานแหน่ ลูกหลานในบ้านเฮามาขอวอนไหว้หาอยู่นี่ มาละตัวนี้ มาละก็บอกเด้อปู่เด้อ ตัวไหนล่ะปู่ 382 382 สองตัวเด้ สองตัวเด้มีบ่ บ่มี 382 382 มาแล้วพี่น้องเอ้ย เอฟซี 382 382 ปู่ หินเยอะย่างได้อยู่นี่ ไปทางไหนแล้ว เห็นบ่ เขาไปเกิดแล้วติ หรือเขาไปอยู่ไส เขาขึ้นแล้ว เขาขึ้นไปแล้ว เขาไปอยู่ทางไหนล่ะ อยู่แต่ปู่กับย่า โอ้ เขาขึ้นมาอยู่กับปู่กับย่าแล้ว โอ้ เขาขึ้นมาแล้ว 3882 32 อ้าว บาดนี้เลขพี่น้องเอ้ย ตัดให้แล้ว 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 โอ้ เพิ่นขึ้นมาแต่โดนแล้วล่ะวะติ ขึ้นมาแต่โดนแล้ว คือยังบ่ปรากฏเห็นซั่นดอกในหนองน้ำน่ะ จักเทื่อเลยมัน ขึ้นมาแต่โดนแล้ว มาอยู่นำปู่นำย่า เอ้า ก็สิถามส่ำนั้นตั๊ว บัดนี้ถ้าฮู้แล้วว่าเขาเพิ่นขึ้นมาแล้ว ก็ลูกหลานก็สิได้เอิ้นหาอยู่ในปู่ในย่านี่แหละวะติ โอ้ อยู่นี่ อยู่นี่ก็ เอา บัดนี้ จั่งใดก็ประทานพรให้ลูกแหน่เด้อ เบิ่งลูกเบิ่งหลาน ให้โชคให้หมานลูกแหน่ ผมมีหยังนี่ เป็นจั่งใด เห็นบ่ เพิ่นว่าจั่งใดนี่ เพิ่นว่าจั่งใดนี่ เอานี่ เอานี่ไว้ให้เพิ่น เอาไว้ดีๆ เป็นจั่งใด เห็นอยู่บ่ เพิ่นว่าจั่งใด ปู่เฒ่ากับย่า ปู่เฒ่า ย่า เห็นแต่ปู่เฒ่าอยู่ เพิ่นว่าจั่งใดบัดนี้ เพิ่นว่าขึ้นมาแล้วติว่า มันขึ้นไปแล้ว ขึ้นไปแล้ว แสดงว่าเพิ่นไปอยู่ไสบุบัดนี้ โอ้ นี่ เอฟซี เอ้ย เบิ่งเอาเด้อนี่ เอฟซี 382 วันที่ 1 สิฮอดนี่แหละครับ วันที่ 1 นี่ เอฟซี เอ้ย ที่ขอโชคขอลาภออกมานี่ ก็ให้พิจารณาเอา พอได้ไปเป็นแนวทาง นี่แหละครับ ตำนานหินเดินย่างได้อีหลีนี่ ตรงนี้ สมพ่อบ่เห็นดอกว่าเพิ่นขึ้นไปแล้วพะนะ โดนอีหลีแล้ว บ่เห็นแล้ว 30 ปีแล้ว ที่ผ่านมานี่ ตั้งแต่กี้ ก้อนบักใหญ่เลยนี่ ส่ำเตียงหน้าบ้านเพิ่นนี่แหละนี่ ก้อนบักใหญ่ คนชาวบ้านก็จนได้ว่าแล้วเนาะ เพิ่นย่างไปอยู่มุมไหนนี่ น้ำตื้นๆ นี่บ่เคยขุ่นจักเทื่อนะ พวกงัวพวกควายลงมา เพิ่นก็บ่เคยขุ่นจักเทื่อ มีตั้งแต่ใสอยู่ตลอดนี่ เพิ่นมาอยู่นำปู่นี่พะนะ แสดงว่าหมู่หนึ่ง เนี่ย เคย เพิ่นก็ขึ้นให้เห็นอยู่มุมนี้ตลอดเลยนี่ สีเป็นไฟแสงสีขึ้นให้เห็น บัดนี้เฮาฮู้แล้วว่าเพิ่นขึ้นมาแล้วก็สิได้มากราบมาไหว้อยู่ตะโพนนี่ หม่องนี้เด้อ หม่องเพิ่นสิอยู่กับปู่ตาเนี่ยเด้อ ก็สิได้มาไหว้อยู่นี่แล้ว ได้มาทำพิธีขออยู่ตอนนี้แล้วบัดนี้ ถ้างวดนี้เป็นจริง เอ้า บัดนี้เสสังซะ เอาดอกไม้ไหว้เพิ่น สาธุ สาธุเด้อบาดนี้ เอาบาดนี้ เอาไปไหว้เพิ่น เดี๋ยวให้แม่เพิ่นเอาไว้ ยืนไว้นั่น พุ้น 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 ไปยืนไว้แก่พุ้นล่ะ เออ หม่องวางขวดน้ำ เอา สิไว้ให้เบิ่ง เออ นั่นล่ะ ไฟธูปก็ดับแล้วล่ะ ไฟธูปอะ บ่ลงมาดอก เออ นั่นล่ะ วางไว้หั่นล่ะ สาธุ บาดนี้ ขอขมาปู่ สาธุเด้อ บาดนี้ เอฟซี ท้ายสุดนี่ก็ขอให้อยู่ดีมีแฮง ความเจ็บจะได้ ความไข้จะมี ขอให้ฝนตก ขอให้มาเด้อ โชคให้หมานนำกัน ท้ายสุดนี่ก็ดี อย่าลืมเด้อ เลขเพิ่นให้ 382 แล้วก็ตัดเอาบนล่าง เอฟซี สู่ผู้สู่คน ครับ อย่าลืมกดไลค์กดแชร์ กดเป็นกำลังใจให้แม่เพ็ญ เพิ่นได้มีออกไปหาให้หม่องไหนดีๆ หม่องไหนงามๆ เนี่ยครับ สถานที่เป็นจังซี่ล่ะ ตะกี้หนองนี่กว้างขวางอยู่จังซี่ ตะกี้เพิ่นบ่มีต้นไม้ต้นไหลอิหยังพอปานนี้ดอก สมัยแต่ก่อน หนองนี่ก็บ่ได้เป็นหนองสิเป็นส่ำธรรมดา เนี่ย จั่งทางหลังเนี่ย นี่ทางหลังเนี่ยมันยังอยู่ครึ่งหนึ่ง นี่จังซี่ มันก็สิเป็นป่าเป็นหนองจังซี่ เพิ่นขุดบ่เบิดนี่ นี่ทางจังซี่ เพิ่นขุดบ่เบิดนี่ ต่อไปเพิ่นก็สิขุดเบิดนั่นล่ะ บัดนี้มันมีหินตำนานหินย่างได้ หิน ที่ว่าหินมันเป็นหยังของว่าหินย่างได้ แนวอาทิตย์หนึ่งก็ไปอยู่มุมหนึ่ง มื้อหนึ่งก็ไปอยู่มุมหนึ่งจังซี่แหม ฮะ บาดนี้บรรยายให้โดนแล้วล่ะ ครับ ขอให้เอฟซี สู่ผู้สู่คนจงมีโชคมีหมานนำกัน สวัสดีครับ